హలో అండి, ఎలా ఉన్నారు అందరూ? మన శ్రీ బృందావనం ఫ్యాషన్స్, మీ నమ్మకమే మా విజయం. ముందుగా మీ అందరికీ నూతన సంవత్సర శుభాకాంక్షలు అండి. సో వీడియోలోకి వచ్చేస్తే నేను ఇక్కడ చూపించే శారీస్ వచ్చేసరికి ప్యూర్ మంగళగిరి జూట్ లైన్ శారీస్ అనమాట. సో ఈ శారీస్ ఏంటంటే చాలా లైట్ వెయిట్ ఉంటాయి, ఈజీ టు క్యారీ అనమాట. సో శారీ అంతా ఒక కలర్ అయితే మనకి కాంట్రాస్ట్ బ్లౌజ్ వస్తుంది, అలాగే కాంట్రాస్ట్ కలరే సేమ్ పళ్ళులో కూడా మిక్స్ అవుతుందండి. సో ఇవంటే మనకి అందరూ పొంగల్కి హెవీగా కట్టుకోవాలనుకోరు, చాలా మంది లైట్ వెయిట్ కూడా తీసుకోవాలనుకుంటారు, బట్ కొంచెం అఫీషియల్గా నీట్గా ఉండేలా కూడా అనుకుంటారు, కాబట్టి వాళ్ళకి ఇది బెస్ట్ ఆప్షన్ అనే చెప్పచ్చు. సో మన దగ్గర అయితే 3 కలర్ ఆప్షన్స్ ఉన్నాయి. టొమాటో రెడ్ ఒకటి, నెక్స్ట్ మెరూన్ ఒకటి, ఇంకా క్రీమ్ కలర్ ఒకటి ఉందండి. సో త్వరగా మీ యొక్క ఆర్డర్స్ అయితే ప్లేస్ చేసుకోండి, ఆర్డర్ స్టోర్ విజిట్ చేసి తీసుకెళ్ళండి. లేట్ మాత్రం చేయదు, లిమిటెడ్ స్టాక్ అండి ఇవి. అలానే సిల్వర్ కాయిన్ ఆఫర్ అయితే మర్చిపోకండి, ఇంకా సిల్వర్ కాయిన్ ఆఫర్ అనేది అవైలబుల్గా ఉంది మన స్టోర్లో. సో త్వరగా స్టోర్ విజిట్ చేయండి.